మాయా చాక్లెట్ ట్రాక్టర్. అనగనగా పువ్వులపాలెం గ్రామంలో రామ్ సింగ్ అను రైతు ఉండేవాడు. రామ్ సింగ్ తన తండ్రి ఇచ్చిన 2 ఎకరాల పొలంలో ట్రాక్టర్తో దున్నుతూ 2 ఆవులు, గేదెలు, కోళ్లను పెంచుతూ భార్యాబిడ్డతో జీవనం సాగిస్తూ ఆనందంగా ఉంటాడు. రామ్ సింగ్కి మందు, సిగరెట్ లాంటి దురలవాట్లు లేవు. కానీ పేకాట అంటే చాలు చెవి కోసుకుంటాడు. పండగలకు పబ్బాలకు పేకాట ఆడుతూ డబ్బులు తగలేసుకుంటూ ఉంటాడు. ఇదే విషయమై భార్య వెన్నెల కూడా, చూడండి, మీరు చాలా మంచివారు, కానీ మీకు ఈ పేకాట పిచ్చి ఏంటండి? ఉట్టికి ఊగలేనమ్మా, ఉయ్యాల ఊగినట్టు. మనకున్నదే చిన్న సంపాదన, దాన్ని కూడా తగలేస్తారా? రేపు మన అబ్బాయి జిలేబీకి స్కూల్ ఫీజు కట్టాలి, దానికోసం ఆలోచించండి. ఈ పేకాట మానేయండి. ఓసి పిచ్చి మొహమా, ఈరోజు నా జాతకం చూడు, చాలా బాగుంది. ఈ రోజంతా పేకాట్లో నాదే పై చెయ్యి అంటూ అక్కడి నుండి వెళ్ళిపోతాడు. అలా పొలం దగ్గరకు వెళుతూ చెట్టు కింద పేకాటలో కూర్చొని డబ్బులు అన్నీ పోగొట్టుకుని జేబుకు చిల్లు పెట్టుకుని దీర్ఘంగా, అయ్యయ్యో జేబులు డబ్బులు పోయనే, అయ్యయ్యో జేబులు ఖాళీ ఆయనే అని పాడుకుంటూ ఉండగా తన మొబైల్కి ఒక మెసేజ్ వస్తుంది. ఈరోజు మీరు అదృష్టవంతులు, మీకు లాటరీలో 2 లక్షల రూపాయలు వచ్చాయి అని ఉండగా దానిని చూసి రామ్ సింగ్ ఎగిరి గంతేస్తాడు. అంతలో చెట్టు మీద ఉన్న కాకి నెత్తి మీద రెట్ట వేస్తుంది. అక్కడే ఉన్న పేకాట రాయిళ్ళు పకపకా నవ్విపోతారు. అక్కడి నుండి రామ్ సింగ్ ఇంటికి రాగానే కొడుకు జిలేబీ, నాన్న నా కోసం ఏం తెచ్చావు అంటూ నవ్వుతూ దగ్గరకు వస్తాడు. రారా, నీకోసమే మంచి కాకిరెట్ట తెచ్చాను, వేపుడు చేసుకో అంటాడు. నాన్న, నువ్వు ఎప్పుడు ఇంతే. ఈ రోజంతా అదృష్టం అన్నావు, నాకు చాక్లెట్లు కూడా తేలేదు అని ఏడుస్తాడు. ఏంటండి, నెత్తి మీద కాకిరెట్ట, కడుక్కోవచ్చుగా. ఓసి పిచ్చి మొహమా, కాకిరెట్ట నెత్తిమే పడితే అదృష్టమే. చూడు, నాకు 2 లక్షల లాటరీ వచ్చింది అని మొబైల్ చూపిస్తాడు. మీ బొంద, ఇదంతా అబద్ధమండి. వీటిని చూసి మోసపోవద్దు. ఇల్లు అలగ్గానే పండగ కాదు, మెసేజ్ వచ్చిందని డబ్బులు రావు. రామ్ సింగ్ ఆ మెసేజ్ని ఓపెన్ చేయగా, మీ బ్యాంక్ నుండి 25,000 కట్టండి, మీకు 2 లక్షలు ట్రాన్స్ఫర్ చేస్తాం అని ఉంటుంది. వెంటనే రామ్ సింగ్ తన దగ్గర ఉన్న ట్రాక్టర్ని అమ్మి 25,000 బ్యాంక్లో కట్టగా తిరిగి డబ్బులు రాక దిగాలుగా మొహం పెట్టుకుని ఇంటికి వెళ్లకుండా ఏమి చెయ్యాలో తెలియక అడవిలోకి వెళ్ళిపోతాడు. అక్కడ ఋషులు తపస్సు చేసుకుంటూ ఉంటే ఒక ఋషి, ఏమి నాయనా, పెళ్ళం బిడ్డలను వదిలేసి అడవి మీద పడ్డావు, ఏం తప్పు చేశావు అని అంటాడు. అయ్యా అంటూ జరిగింది అంతా చెప్తాడు. ఇదిగో ఈ మాయా ట్రాక్టర్ని తీసుకుని వెళ్ళు, ఇది పగలంతా నీ పొలంలో దున్నుకొని సాయంత్రం ఇంటికి తీసుకువెళ్ళు. ఈ మాయా ట్రాక్టరు సాయంత్రం చీకటి పడ్డాక నీ కొడుకు జిలాబీకి కావలసినన్ని చాక్లెట్లు ఇస్తుంది. ఈ విషయం ఎవరికి చెప్పినా అది మాయమైపోతుంది. దురాశ దుఃఖమునకు చేటు నాయనా, ఉన్నదాంతో తృప్తిగా ఉంటూ హాయిగా జీవించు అని మాయా ట్రాక్టర్ని ఇచ్చి అక్కడి నుండి పంపించి వేస్తాడు. రామ్ సింగ్ ట్రాక్టర్తో ఇంటికి వచ్చి బోలెడని చాక్లెట్లను కొడుకుకు ఇచ్చి జూదం మానేసి పగలు పొలం దున్నుతూ సంతోషంగా జీవనం సాగిస్తూ ఉంటాడు. మాయా స్విమ్మింగ్ పూల్. మెండపేటలో రవి ఒక ప్రైవేట్ స్కూల్లో పీటీ సార్గా పనిచేసేవాడు. కరోనా వైరస్ లాక్డౌన్ల కారణంగా గత 9 నెలలుగా స్కూల్ మూసివేశారు. రవికి స్విమ్మింగ్ అంటే చాలా ఇష్టం, నేర్చుకున్నాడు కూడా. మెండపేటలో దినేష్ అనే సేటు గారు ఒక అందమైన స్విమ్మింగ్ పూల్ ఏర్పాటు చేశారు.
అక్కడ కోచ్గా రవి జాయిన్ అవుతాడు. దినేష్ నెలకు 6,000 జీతం ఇస్తాను. ఉదయం 6 to 10 4 గంటలు, సాయంత్రం 3 to 7 3 గంటలు డ్యూటీ అని చెప్తాడు. స్విమ్మింగ్ పూల్ కొత్తదిగా బాగా అందంగా ఉంది. అందులో కలర్ బాల్స్, కలర్ చూపులు వేసి ఉన్నాయి. ఓ పక్క స్విమ్మింగ్ ఘాట్లో కస్టమర్స్తో స్విమ్మింగ్ పూల్ చాలా హడావిడిగా కోలాహలంగా ఉంది. మెండపేటలో ఒకటే స్విమ్మింగ్ పూల్ ఉండడం వలన ఆ చుట్టుపక్కల గ్రామాల నుండి యువత బాగా వస్తుంది. షేట్ దినేష్ వ్యాపారం ఒక్కసారిగా డబల్ అవుతుంది. టైమింగ్స్ కూడా పెరిగాయి. కానీ దినేష్ బాగా పిసినారి. రవికి 6,000 జీతం తప్ప ఏమీ ఇచ్చేవాడు కాదు. ఒకరోజు దినేష్తో, సార్, నేను మీ దగ్గర జాయిన్ అయ్యి 6 నెలలు అవుతుంది. 6,000 జీతం తప్ప నాకు మీరేమీ పెంచలేదు. మీ బిజినెస్ బాగా డెవలప్ అయ్యింది. టైమింగ్స్ పెంచారు. 7 గంటలు డ్యూటీ అని చెప్పి 10 గంటలు చేయిస్తున్నారు. ఈ నెల నుండి మరో 2,000 పెంచి 8,000 ఇవ్వండి. ఇంట్లో భార్య పిల్లల్ని పోషించుకోవాలి. ఇంటి అద్దులు, నెల బిల్లులు, కరెంటు బిల్లులు తెలుసుగా మీకు. మా పిల్లల్ని కూడా గవర్నమెంట్ స్కూల్లో చదివిస్తున్నాను. మీరు జీతం పెంచితే నాకు హెల్ప్ చేసిన వాళ్ళు అవుతారు. రవి, ఒకసారి ఆలోచించు. న్యాయంగా అడుగు, తప్పు కాదు. నువ్వు 9 నెలల క్రితం ఖాళీగా ఉన్నావు. కుటుంబాన్ని పోషించుకోవటం కష్టంగా ఉంది. నేను పిలిచి ఉద్యోగం ఇచ్చి నిన్ను నిలబెట్టాను. సంవత్సరం పూర్తి కాకుండా జీతం ఎలా పెంచను? బిజినెస్లో అప్ అండ్ డౌన్స్ ఉంటాయి. కామన్. నష్టం వచ్చిందని నీ జీతం తగ్గించను, లాభం వచ్చిందని నీ జీతం పెంచను. మరో 3 నెలలాగు, జీతం 10,000 చేస్తానులే. దినేష్ గారు, ఇలా నాకు జీతం పెంచమని అడిగి ఇబ్బంది పెడుతున్నందుకు క్షమించండి. నా అవసరాల దృష్ట్యా మిమ్మల్ని అడగవలసి వస్తుంది. అర్థం చేసుకోండి. మంచి మనసుతో సాయం చెయ్యండి. చూడు రవి, నేను బిజినెస్ మ్యాన్ను. నాకు బిజినెస్ డెవలప్మెంట్ తప్ప నాకు ఏ ఆలోచన లేదు. నేను ఎవరికి సాయం చెయ్యను, చెయ్యలేను. సరే, చివరిగా ఒక మాట. నీకు నచ్చితే జాబ్ చెయ్యి, లేదా మానే. ఈ ప్రపంచంలో నువ్వు ఒక్కడివే కోచ్ కాదు కదా. నీలాంటి వాళ్ళు ఎవరైనా దొరుకుతారు. నా బిజినెస్ కు ప్రాబ్లం లేదు. ఇదిగో నీ జీతం. రేపటి నుంచి ఉద్యోగానికి రాకు. దినేష్ గారు, స్విమ్మింగ్ పూల్ మురికిగా ఉంది. దాన్ని బాగా శుభ్రం చేయించండి. ఒకవేళ చేయించకపోతే స్విమ్మర్స్ జారి పడతారు, ప్రమాదం జరుగుతుంది. రవి, నువ్విచ్చిన సలహాలు చాలు. వెళ్ళు వెళ్ళు. బాగు చేయించుకోపోవటం నా ఇష్టం. ఇదిగో జీతం, తీసుకో. రవి విచారంగా వెళ్తూ వెళ్తూ ఓ గుడి దగ్గర కూర్చుంటాడు. అక్కడికి ఓ సాధువు వస్తాడు. ఎవరు నాయనా? ఎక్కడా మీ ఇల్లు? విచారంగా ఉన్నావు. నీ పేరేమిటి? స్వామి, నా పేరు రవి. మా ఊరు మెండపేట. నేను ప్రైవేట్ స్కూల్లో మాస్టర్ను. ప్రస్తుతం ఏ ఉద్యోగం లేక ఖాళీగా ఉన్నాను. కుటుంబాన్ని ఎలా పోషించాలో తెలియటం లేదు. రవి, నాకు ఆకలి వేస్తుంది. పళ్ళు తీసుకురా. రవి చెట్టు ఎక్కి పళ్ళు తెస్తాడు. సాధువు తింటాడు. రవి, నీ పరోపకార గుణం చాలా ఉత్తమమైంది. నీవు ఎంతో ఆకలితో ఉన్నా నా ఆకలి తీర్చాలని ప్రయత్నం చేశావు. ఇలారా. అంటూ సాధువు రవిని తీసుకువెళ్తాడు. సాధువు తన కమండలంలో నీళ్లు ఓ చోట భూమిపై వేస్తారు. అక్కడ ఓ అద్భుతమైన స్విమ్మింగ్ పూల్ తయారవుతుంది. రవి, నేను సృష్టించింది ఓ అద్భుతమైన మాయా స్విమ్మింగ్ పూల్. దీని ప్రత్యేకత ఏమిటంటే బలహీనులైన, అనారోగ్యవంతులైన ఈ స్విమ్మింగ్ పూల్లో స్నానం చేస్తే ఆరోగ్యవంతులు, బలవంతులు అవుతారు. రవి వచ్చే స్విమ్మర్స్ దగ్గర తక్కువ డబ్బులు తీసుకుంటాడు. రవి స్విమ్మింగ్ పూల్లో ఏదో తెలియని అద్భుతం.
మాయా ఉందని, ఆ వాటర్ చాలా హెల్దీ అని అందరూ అక్కడికే వెళ్తుంటారు. కొన్నాళ్లకు దినేష్ వ్యాపారం పడిపోతుంది. ఆ స్విమ్మింగ్ పూల్లో దుస్తులు కూడా మారుతూ ఉంటాయి. నీతి: మంచి కోరుకునే వాళ్లకు ఎప్పుడూ మంచే జరుగును.